言，你听到了没有？河东大娘说，你我是同一对孔雀，孔雀，比作一对孔雀啊。 伶俐歌颂之言，何必多提？ 是啊，歌颂之言，多提无益，不如提醒白的。哦，娘子，你看我家的新房，不对，你看你我家的新房，摆满了你家的妆奁，也不对，摆满了你我家的妆奁。哎呀，还是不对，我家并无妆奁。娘子，你晓得没？青铜镜照出你俏面庞。娘子，你生得美也。 提这些做什么啊？ 是啊，多提无益，不如提些旁的。旁的？哎呀，说些什么好呢？ 随便说些什么吧。 随便说些什么？娘子，夜路深了，娘子身上须露单衣，须保重为宜。 啊，夜路深了，你自己也须多加保重。 哎，哦，一更天了。哦，娘子，我有话说了。听说你13岁上能读书，14学得才艺科，15已懂弹箜篌，16笔下作诗赋，17与我成夫妇，偏是我公子鲁将军，恨不能与卿长相顾，原来是你莫嫌孤寂莫嫌苦。 阿初。 你叫我什么？你叫啊，兰子。哎呀，我又不叫。 啊。 我也不叫啊，我叫钟， 钟， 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 钟卿。 哎，钟卿啊！ 我与你结发同甘苦，贫富恩惠谁君顾，不求同生去。但求不把我辜负。 兰子。 哥哥，可否安分？ 有什么事？ 相公有所不知，府里有人传话下来，他人有紧要公案，立等相商，要相公即刻就去。 这…… 啊，既有公案，理该就去。 都已这般时候。 哥哥，母亲有话。 哦。要你早去早回。 哦，回复母亲，这就去。 哎。 备马。 是。 娘子，我要天明再回，你先歇歇是了。 伯母要你早去早回。 兰芝，你不用等我了。 夜路深了，合踪就去。 哎。兰芝。夜深静了。 你辛苦了。 你疲乏了。 夫人回来，可有向伯母房中问安？ 天时尚早，母亲还不知起身呢。 从轻。 媳妇给伯母问安。 你回来了。 孩儿才刚回来。 既是才刚回来，为何不来我处，却先至新房。 孩儿以为母亲还不知起身呢。 哪里是以为我尚未起身，分明是与你成了家孽，把你母亲。 啊，伯母，仲卿所说，确实如此。 我在这里说我儿子，心血不老多也。 是。 我还有什么不知的？ 母亲不知，适才孩儿一回房来，兰芝便命孩儿与母亲请安呢。 一派胡言，兰芝她怎敢命你？ 啊，伯母。 府里传你何事？无后前来见我。 是。 送母 亲。兰芝，仲卿害你受过了。 一时误解总是难免，何必多提？ 是啊，多提无益，不是提些旁的。 你一笑为谁，还提什么旁的？不提也罢。 提一句是何来？ 提来。 河东大娘说，你我是同一对孔雀。啊。 哎呀，你又来了。 哈哈哈哈，比作一对孔雀。哦，对了，兰芝。你我既经成夫妇，却不断把两翼春宵共分。我从前总非只因你爱工商，兰芝啊，你是大义去，又是何？好女，自称秦罗敷，她若只说3天，未知可断几篇？ 这句大娘不见气的话，若与别人比，可是多了，要比东川罗敷，终究还是差得远了啊。 哦，那罗敷有这等才干，想是容颜可爱。 哎呀，大娘非也，那罗敷非但容颜美，而且明丽知进退。 想是家道清寒。 哎呀，大娘非也，非也，那罗敷富家一郡，早就备齐16张，有待出阁。 哎呀，我儿若与罗敷匹配，那就好了。 这，终亲已经去了。 哎，大娘你有所不知，只因兰子进了家门，她进退自专，举止失禁，连从亲也与往昔大有不同了。 娶你家媳妇令郎，实不愧是一对空腔呢。 娶了兰子是一对空腔，若娶了琴女罗敷，岂非就是一对凤凰了？ 哎呀，大娘失笑了。 媳妇为何泪而不去？ 伯母与大娘说话，媳妇不敢惊吵。你伯母与我也真是随便说笑，说笑罢了。 还不与我同大娘问安。 哎呀，不劳，不劳。 与大娘请安。 哎呀，这样不懂礼数，叫大娘见笑了。 啊，是哪里话嘞？ 媳妇为何这般时候才来进房？ 媳妇夜来睡得迟了，故而误了这宿。 哼，似你这般，三天才断无撇步，哪还了得？ 哎呀，三天断无撇是不算。 哎呀，你不用唬她，想是偷懒，我还有什么不知的？ 媳妇连日身子不爽，实是狼狈。 是啊，焦家娶你，招孝于人，可算是家门不幸哦。 啊，时候不早，我这里告辞了。 时候尚早。 哦，哪里还早？不早了，不早了。 还不送河东大娘出门。 啊，不劳，不劳。 送客何须动刑？ 啊， 可也懒得张了。 啊，大娘走好，有事请来小叔。哦，要来的，要来的。 哪里是什么孔雀，分明是一只乌鸦了。 哎呀，是哪里话来？ 啊，大娘走好。 哎呦，焦家大不幸，乌鸦飞进门。河东有好女，自称秦罗敷。非但与我儿是凤凰，而且待我也不违。我要从中来调停，焦家门楣须要紧。河东大娘可脱媒，重与我儿定缘门。 娘，你又来调停什么？脱媒不脱媒，冤枉不冤枉的，谁要脱什么媒？我不要，我不要，我不要，我不要嘛！ 你这小孽种，你竟还在到哪里去了？本来嘛，你小小年纪定什么缘门？你真笑死我了。 我还说你哥哥娶过嫂嫂了，叫你随我一个，你是我托媒呀？ 不许声张，娘自有算计。你小小年纪不知道，娘替你哥哥。 哥哥。 你去上。 母亲，不可，不可！母亲，不可以，不可，不可！ 回禀母后，大娘去了。 媳妇，你既然身子不爽，及早回房将养，岂敢再劳你几则？ 啊，蒙伯母关怀，媳妇已好得多了。 你倒是辛苦了。 媳妇怎敢偷懒？ 若不偷懒，三天定有十匹可断。这是乔家的大运哦。啊，媳妇，我乔家虽非簪缨世家，也是书香门第。你丈夫从前也为鲁家府吏，官职虽微，也没有官。至于你家虽非大富，也至小康，这两家的门楣都是要紧的哟。你看你，哎呀，你看你哟！这身上竟是穿些什么？ 伯母。 我原知你是简朴，可人家当你是清寒。 啊，媳妇遵伯母吩咐，稍刻改过就是。 哼，这秉性娇娘改也难，乌鸦怎能同凤凰攀？ 闻听此言皆惊。好生在此读书，我在上房歇息，从前回来，明来见我。 是。 女儿，来。 送伯母。 嫂嫂，嫂嫂。什么不走的？兰芝，兰芝，兰芝，我回来了。 一路上辛苦了。 家中可好？ 好。 兰芝，不要取香茗，我不渴。来。坐下。看，头上的花儿都要落下来了。喏，我替你戴上。兰芝，我府里忙碌，天明就要去矣。 是这般辛苦。 你也辛苦。 我来得及，辛苦甚嘞。 兰芝，你 向伯母请安去吧。 哦。兰芝，你怎么哭了？你真委屈了？我母亲为难你了。 原是我不好。 是我不好。兰芝，兰芝，你是好的，是我不好。 从今你不用说了。 兰芝，兰芝，我母亲究竟对你怎么了？ 没有什么。 哎呀，你何苦瞒我？ 你何苦要问？ 我不让你委屈。 你又不能为我庇护。 你放心。 你能说伯母不好？从今你好自为之，莫为我伤神。 兰芝，你好好与我明说，我母亲究竟对你怎么了？ 我不能说。 哎呀，你我夫妻说又何妨？ 事到说不见亲。 兰芝，我偏要你说，你怎敢不说？ 天哪！ 兰芝，好兰芝，我不是说你，哎呀，我几曾说你嘞？你我夫妻结发同贞节，还前共为语，你有什么话不能与我说？我有什么事却要如此说？兰芝， 仲卿， 好兰芝， 我说与你听。你我结发真三年。你何出此言啊？你我结发成双人，夫妻长日不相见。我知你夜夜记着荆卿，朝暮侍奉不断言，三天能断虎皮布，母亲怎好来相言？你既然是专有狐狸精，容貌丑又文静，这品行教养也无愧，焦家何尝失体面，焦家媳妇比你重。你可知左邻右舍人称羡，兰子啊，我就要趁此去对父母告，将你官司结连。兰子啊，你休伤神，我去也，母亲定然我管也。 父母怎不在胸前，你何必胡说造得烦恼心？ 两厢母亲不大便， 母亲难为怎管也？ 我定要恳求母亲留下你。 仲卿，仲卿啊，父母是主意定，不能免。 兰子，你叫我如何舍得下你呀？何在？ 他在急回房，稍刻即来。 我还有什么不知的？分明欺我不在，他回房躲懒去了。怎么，还是在急，你也来哄我？ 母亲不知，适才还在此与儿说话的。 他竟说我些什么？ 他没有说什么。 我知你哄我来，好不孝的东西！与你成了家孽，忘了为娘。 娘，哥哥亡你，你何苦要与哥哥调停？何苦要与哥哥托媒呀？ 梅英，你竟说些什么话呀？ 你们的心坏了他。 是。 谁叫你胡转来？ 我又不是说个嫂嫂啊。 不许声张，你好没记性。仲卿，仲卿。 母亲。 仲卿，你可知啊？楚玉容才好读书， 母亲说的是也。 无礼之子能长大， 母亲明白也。 这秉性娇养更也难。 母亲，你何出此言？ 你可知乌鸦怎能同凤凰攀？ 乌鸦？乌鸦？谁是乌鸦？ 焦家大不幸，乌鸦飞进门。 但不知这凤凰又是谁？ 凤凰好女秦罗敷，可与我儿来匹配。 母亲， 使不得也。并非孩儿为非母，不望娘亲休发怒。今日罗敷是有福，从今愿有兰子妇。你若将兰子配为夫，儿情愿终老不再继死路。出言土女将我诬，何敢当面把兰子诉？他应是诚心不敬，不得居上是做贼，你一笑未在他担空门，我庭前寻儿他乱插兵，把我升堂哭地还当山，人间悲欢的名声。 母亲， 你与我当面对他去告诉，喊他提名去为夫。娘，你去将他唤来。 哪一次当山升堂，原是我。 娘，哎呀！也不来勉强于你，只是为娘再不能同他日常相处了。 母亲。 好，我来让他也就是了，我来让他也就是了。 母亲， 我来让他也就是了。 母亲， 我来让他也就是了。 母亲，母亲。 母亲，休再悲啼，孩儿我一起听从娘吩咐啊。好，好，这就是娘的好儿子。起来，起来啊！女儿，去把篮子唤来。 伯母，呼唤兰芝，有何吩咐？ 我既曾唤你，你丈夫唤你嘞。 仲卿，是你唤我吗？ 无唤无命，视为不见。仲卿。 视为不见。你要留神些。 相公，唤我何事？ 母亲。 你就对他实说了吧。 公公。是。兰芝，伯母觉得你对他不好，哦，对他实是不好，对我虽然虽然尽心，哦，也算不好，相公不好啊，对相公也算不好。 兰芝哪里不好？伯母相公但管训告，下次改过就是。 下次改过就是。 他能改得过吗？ 将来定能改得过的。 你怎便知？ 原是不知。兰芝，你能改得过吗？ 啊，媳妇尽心尽力，改过就是。 尽心尽力，改过就是。 我看未必。 未必？兰芝，母亲说你未必。 你看是哦。 孩儿愿当如此。 那就赶快同他说明。 是。兰芝，我就要与你说明了，我就要说了，说了，你也不用难受，难受也是无用的，都是我自己不好。秀才天去把你休了。 哥哥！ 相公，兰芝没有过犯，并无差错，怎的见休啊？兰芝原是无辜的。我休你，你有切齿之罪。望父母明示，兰芝回家，母兄同问，也好有个回答。 说得也是，你听了，你上不侍婆母，下不敬丈夫，里里不睦，姑嫂不和，兰玉朝中，又有所喜，我母子为你所隔，他兄妹为你争执，无礼节，无罪与，今日在上，上是生非，但有公事的局长，必有一情。自叫门3年以来，只是不胜，常言道，不孝有三，无后为大，你见了焦家相爷，今日休你，岂会无理？ 有媳妇便不是非。 焦家无你这个媳妇，不劳疲惫。从轻，休书在此，付他天明带去。女儿，随娘回房。 嫂嫂。 她已不是你的嫂嫂了。 走。母亲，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 你为何如此绝情啊？千万桩。总算我得应用功尽上方，也未曾把你交出门成婚3年无生养，这早晚供养等一堂，含辛茹苦今朝娶亲，今生两难再回家。如今我也无别话，我把妆奁全留下，香莲六七十，落英锭子花，虽然是成衣件，不也比你重娶新人仲卿，你好自为之，莫为我伤神。兰芝就此拜别。兰芝，兰芝， 哥哥，哥哥，你不曾此时送她，我要等到什么时候？你快去，快去呀！ 若被母亲知道， 我就说你府里去了。 对呀，我原是要去府里的。来人， 与我带马。 有仇。特地过来相送于你。 既然到了这里，就不劳相送。 我有话想对你诉说，兰子。 兰子已非焦家媳妇，不是你的妻子了。 贤妻。 你的贤妻不在这里，你是往洪都去行，现在与我退出官路。 兰子，现在请稍候片刻。相公，你我双退了。兰子，好兰子啊！无论你怨恨从前也好，忘却从前也好，这3年来，你我苦乐与共，生死相从，今日休离，远非得已。如今分别就在眼前，你就与我在这如期大屋长度百日，陪着母亲偷偷送你，你就让我再送一程，你就让我再说几句，这哪里便耽误了你？这哪里便什么了你？兰子，好兰子啊，你道是何啊？ 宗亲，并非兰子不要你送，也非兰子不让你送。兰子既已下堂，你说也无苦，送也无益。在这四天大屋，你在此不便久留，还是尽早离此为是。 兰子，我实是有千言万语说与你听。 是兰子不能从命了。 兰子， 你我退出官路。 哎呦，你这，请在后片 刻。你看这个人，这个退出官路。 兰子，哎，兰子万岁，兰子万岁，兰子万 宗亲，宗亲，你醒醒，你醒一醒，你醒一醒啊！宗亲，宗亲。 兰子妻，你慢行走。 兰子没有走，兰子回来了，兰子在你身边。 兰子，你回来就好。我有话与你诉缘由。明知篮子不过半，为什么期盼母亲不开口？多谢恩人一段情，夫妻情分也难留。我念今宵离别后，我想你去了。石兰子就这样的去了，再无相见之日了，再无。再无。我是文章，绝不迷惑。你想我，空有长不？ 你是文章，绝不变卦。我必不会一语长短。休书，倒叫我难做难从，难瞒难称，难进退。哎呀，姑娘，怎么这时回来？姑爷何在？ 啊，他公务繁忙，母亲安好？ 老夫人在书房内安睡，待我通禀。 啊，慢！既已在下，就不必再去打扰。 姑娘，你已一年多未回家了，这次回来，定能多住些日子。 这次是要多住些日子。 那就好了。 哥哥可好？ 他正宴请本郡太守的吴公子，待婢子前去禀告。 我是个粗人，实在多喝几杯酒倒也无妨，只是这个作诗，是令我怕得紧，怕得紧啊！ 姑娘归也。 啊？哦，这可救了命了！哎，宝妹回来，至少少喝三杯。 我还是令妹未嫁之前见过几面。 哦。 啊，公啊，久闻令妹才名，小弟仰慕久矣，总是无缘一见。今夕幸会，可能识见？ 哎，自家兄弟有何不可？侄儿，小姐何在？ 姑娘，哥哥。 贤妹来得正好，快来见过。你为何如此打扮？连夜到此，定有事故。妹夫来迟。 说来话长。 时候不早，他们兄妹叙谈。哥啊，我等就此告辞。 妹妹，你快说！ 哥哥，妹已被休矣。 啊！休了！你做的好事，叫家贫贱将你休，留家门中哪有地？嫁出门的女儿，泼出门的水，我问你，你有何面目回家里？这里无有你哥哥，我的妹妹早归西。 小家不要二为亲。你这贱人不争气。来向娘听。娘，娘，娘。 娘啊，你女儿实在无罪过。 没有罪过，你们兄弟，你休要欺娘年老，欺我粗鲁。娘，什么什么事？没有罪过，怎便出去？ 可怜我有口难辩，是与非。在焦家婆媳传声言，到娘家同胞手足不相比。娘，亲生母亲也想你，难怪旁人更猜忌。天哪，天！我不天嘞，天不灵，看起来西江水清，水难洗。娘，是女儿不孝，可女儿实无过错，请娘宽心，女儿就此拜别。 妹妹，哥哥既然不认你了，我是酒吃多了，气糊涂了。兰子，你因何出此下策？为娘哪里信不过你？你这是何苦啊？ 娘啊娘，你女儿深夜病床时，夜 兰子是孝子所有大礼，无端出去是何意？为了焦家庭前去评理。 哥哥，兰子今日之变，从轻原非得已，一路之上她再恳三相求，三五日内定当即回。 从轻原是好的，我是个急性子，耐不得这许多日子了。大郎，小不忍则乱大谋。 哥哥啊，你连喜事，喜事。来。 哦，喜事， 喜事啊！我让他自动吩咐见我妹，早不思量叫我娘，一心要与兰子成婚配。 今天我答应了。 问声娘亲怎么样？不过啊，没有将那真吉子，望求哥哥莫相抢。妹妹总是不是了，府里那个比武郎，叫武郎荣华富贵为你下里何苦受那薄情啊？府里那个欺负马郎，荣华富贵不福相，望求哥哥劝武郎，另访千金配鸾 娘。你太过了。 一纸休书是何讲？薄情郎何曾讲理方？你待焦家从不逊，你到陆家要从兄长。你久居娘家成模样，我岂能终身将将？ 大丈夫一言既定，焉能反悔？这门亲事许定了，哎，许定了啊，许定了，许定了，许定了。你哥哥说的甚是，要慎重才好啊。 他郎他本性刚直，你素知详。年岁莽撞，也是为儿设想。更何况武郎人品尚贤良，太守门第谁不尊仰？儿郎儿，你受焦郎实只等了是虚长，便是呀，再婚也无愧心肠。儿郎儿，你要好好想，许初三，莫负了为娘与兄长的苦心肠。 娘啊，娘啊，你莫悲伤，女儿是生病母孝做主张。 你应得好，你应得好也。武郎恰似不悔，婚期一定，便须出阁，你要速作准备，加衣才是。 母亲，暂且回房。仲卿啊，仲卿，我只有一死相许。掌灯了。 芳香。是。啊。不要哭，老夫人深夜少睡，听到姑娘哭声，又要悲伤。 兰子啊，兰子，你真的生死不得，可笑不成啊！ 姑娘，你来看。夜色苍茫，你深沉，你在门外哭一阵，哭一阵，愁块平，千万不可太伤心。想不到你待我这样关心。姑娘，你不要哭了，我要哭呐。姑娘，这里有人来了，我们回家去吧。你哄我嘞。姑娘，你听这马蹄声。这马蹄声不是听得出来的。 你难不成哄我？ 不是啊，我是说，我听得出这马蹄声的。 好像是他 从轻来的。 凤卿，果是兰子。 凤卿。 你我今日再来此。 今日来此，尚嫌不迟。 定是你姑爷问安。 你不要再叫我姑爷，你的姑爷在太守衙门。 凤卿，我…… 兰子，我知道你乃是母兄相逼。 婆婆她…… 母亲她，她还是一意孤行。兰子，是我害苦你了。 我有何面目见兰子啊？我也曾苦苦哀求千百次，怎奈是娘亲不肯将你辞，我从今枉为一男子，这一生啊，两相你我难团聚。到如今啊，你落花依然有了枝，劝兰子你莫为邪门 凤卿，你…… 姑爷，不是婢子多言，自从姑娘寒秋归来，总是以泪洗面，真是生死不能，哭笑不得。今日之变，乃老夫人和大官人相逼，姑娘胸中郁闷，在家不便啼哭，故而在此。她早已今宵碰到了姑爷，想不到姑爷既不招他为夫，竟要姑娘回门归家。难道姑爷也是为此而来的吗？ 你说话不知轻与重，你姑爷为我就得夸相对此。 你只向姑爷请罪。 原是我问了他也。 从轻啊，伯母言去不肯辞，你也莫提回门事。你不知我母兄说，我愿为家门几无事，又岂能在娘家长久住？娘说道，先家大夫不理，后家太守子，兄说道，出家女总到樊家门，此子谁给兄做主？他们是里头真用我是人转那我是有太阴大恨不是。好男子，你瞒下苦衷我心知。寡从轻无奈把何招致？我不该娘亲也不扶持，我不该你来承受不过有来迟。我不能阻止母亲写休书，我不该连累你呀，还归独居苦相思。兰芝亲呀，你是图这是年生是死。从轻夫啊，你心儿的苦楚我心知啊。今宵生离，生死别。相公！相公，原来你在这里，你半年没有到这里来了，老夫人想得你好苦啊！老夫人！老夫人，相公原在房里。 仲卿，你把为娘寻得好苦也。方才听你妹子说，你与兰子成亲，说什么但等兰子重配夫，你要陪她往前夫。因为儿孤注过良计，只当孩儿早亡故。仲卿，你不要为娘要媳妇，母子还比夫妻疏。是了，我倒也有情落风，儿是不终老不在就是路。仲卿，为娘言尽于此，你还是执意不从，难道我这条老命比你还珍惜不成吗？为娘千方百计，也无非是为你好啊。哦，我还有什么不知的？好，你要死，我也无法拦你，你死也须让我先死。 娘，儿主意已定，死而不孝了。 仲卿，你好狠的心肠！ 娘，你的心肠何尝不狠啊？ 仲卿，你天良何在呀？ 娘，儿的天良早就被娘逼死了。 仲卿！ 娘， 娘的命， 娘， 好苦啊！ 娘，不必如此，凡事皆由娘做主。 好，好，娘这就去啊！倘若河东大娘不肯为媒，娘便死在她家。哦，你千万放心，在家等我啊！哦，来人，来人！ 老夫人， 小心伺候相公，看守门户啊！ 是。深夜同下东南去，死同下。见。